아니, 절대로 안 그랬어. 우리가 다 봤다고. 당당해진 건 좋은데 넌 지금 너무 멀리 온 것 같아. 뭐? 넌 새 플러터샤이가 옛날 플러터샤이처럼 동네복이 되길 바래? 옛날 플러터샤이는 이제 사라졌어! 새 플러터샤이? 옛날 플러터샤이? 착한 플러터샤이는 어떻게 된 거야? 난 그 플러터샤이가 좋아. 아니, 그건 겁쟁이 플러터샤이야. 물라 터진 플러터샤이라고. 아무나 막 건드려도 가만히 있는 멍청한 플러터샤이였단 말이야. 아, 그만! 플러터샤이가 너무 많잖아! 이제 그만해! 너한텐 좀 복잡하겠다. 네 뇌는 엄청 단순하니까 핑키팔! 그만! 당장 그만두라고! 쪼잔하게 인신공격이나 하는 것 좀 아니잖아? 어째서? 진짜 쪼잔한 건 네 전공 아니었니, 레리티? 쪼잔하게 패션에 엄청 목매면서? 야! 그러지 마! 다시는 레리티 자존심이라고! 어, 그럼 네 자존심은 뭘까요? 생일 케이크? 파티 모자? 포니빌에서 제일 바보 같은 포니 둘이 새 플러터샤이한테 감히 충고를 하다니 정말 기가 막혀서! 그럴 시간 있으면 너희들 인생이나 잘 살지 그래? 찌질하게 아무도 신경 안 쓰는 거에 집착하지 말고 말이야!